আসসালামু আলাইকুম, কিতা খবর? হকল ভালা আছইন? তো আশা করি সব ভালা আছইন। আর আজকে আমি দেখাইলিমু আপনাইন্তরে যে আমার সবজি বাগানো কিতা কিতা রুইলাম। তো ইখানর মাঝে দেখরা ইটা অইলো গিয়া কিরার গাছ, যে মানে লম্বা লম্বা শশা যেটা আমরা সিলেটি ভাষায় তারে কিরা কই। আর অনেক কিছু আছে। আর একটা অইলো গিয়া চাল কুমড়া। তো ইখানর মাঝে আমি বিচি একটু বেশি রুইলাইছি আর কি। তো একটু গাছাইন থাকি হরাইমু, যেগুন হুরু হুরু রইছে গাছাইন, ওগুন থাকি মানে ডুলাইয়া অন্য জাগাত রুইমু। তো আমরার ইখানর মাঝে একটা মানে গ্রুপ আইছে আর, যেমন ধরো যারা বেশি বেশি শাক সবজি করইন, ইটা সরকার থাকি আইছে আর। তো তারা মানে যারা যারা ভালা সবজি ক্ষেত করতা পারইন, তারারে দিছে। তো ইটা কোম্পানির নাম মনে হয় কিতা, বিকল্প প্রজেক্ট না কিতা। তো যাই হোক, ওখান থাকি পাইলাম, বিচি পাইছি যে বাদে ওগুন মাটি যে রুইছি, সার ওগুনও তারা দিছে, তারপরে ও যে বেগাইন দিছে, মানে সব কিছু তারা দেওয়া আর কি। তো ও দেখরাইন, ও যেন হলুদ ফুক, ও দেখরাইন উড়িয়া যেন যার, ওটা ফুকে, মানে ওটা গাছাইন তো পাতা খাইলে, ও দেখরাইন পাতা খাইলে। তো এর লাগিয়া ও দেখরাইন ইটা তারা দিছে, তো যে প্রজেক্ট থাকি ইটা আইছে, তারা দিছে আর ইটা। কইছে যে ওলাখান ঝুলাইয়া রাখতাম, ওর মাঝে যে আটা আছে, ওটা মানে ওটাত গিয়া বইবা, আর ও একটা কিতা একটা ওষুধ দিছে তারা, ওটা আমি কইছে ঝুলাইয়া রাখতাম। তো যখন এই যে ওটা ফুকা বইবা, আটাত বইবা, আর ওটার ঘ্রাণে আইবা আর আইয়ারলে অন্য বুঝিন বইবা, তো ফুক মরি যায়। তো দেখতে থাকউক্কা কিতা করি। তো ওখানরে ওলা ছুটানি লাগবো। ছুটাইলাম, ছুটানি পরে দেখরাইন, দুই গেলা বাই কিন্তু আটা। লেখা কিতা? বালাই মাছ। তো ওখানরে অনেকক্ষণ ঝুলাই রাখতাম কইছে তারা। একটু ঝুলাই রাখলাম। একটু বেশি আটা। দেখেন, একটু ঝুলাই রাখছি একটা। এখন তো মানে সব কিন্তু ওলাখান একটা একটা করি আর সব কিন্তু ওলা। আবার ওখানেও দিলেন। এই আটা, আবার একটা মাঝে গাড়ি নিয়ে। আসলে এই পোকা মাকড় লাগি আসলে দেখা যায় যে প্রায় সময় মানে গাছাইন সুন্দর অইয়া অইলেও বাড়ি, তা পোকার লাগে যে পাতা খাইলাই যেন, এর লাগি আর মানে ঠিক মতো হয় না। তো ইটা তো আমরা কোনোদিন ব্যবহার করছি না, আর ব্যবহার করা যায়, যারা একটু আছে ভালা তারা কিনিয়া আনে, তারা লাগায়। আর এখন কইছি একটা পালা, দেখিলাই ইটার ভিতরে কিতা আছে, আপনারাও দেখিলাউক্কা। দেখিলা পারইন যে। ওটার ভিতরে বুঝিন, এগুর নাম বুঝিন তাবিজ। ও, মশা, মাছি, ফুকর, হকলতার তাবিজ বুঝিন নাকি? তো ইটা লইয়া আসলে অনেকক্ষণ হাসাহাসি করছি। ওই আর পোকা মাকড়রও তাবিজ আছে। ইটার মাঝে দেখা দুইটা, নানি? তো দুইটা এখন ঝুলাই রাখমু। তো কিলাখান যাইয়ারলে তো বইবায়। পানি তাবিজ। এগু কিতা? ফুকর তাবিজ। তো ইটা অইলো গিয়া কিতা কাঁচা মরিচর চেরা। ইটা কাঁচা, ওর জন্য বিচি ফেলাইছিলাম কাঁচা মরিচর। ইটা কিন্তু আবার 12 মাস ধরে ইটা কাঁচা মরিচ। আমরা এই বাড়িতে তো আবার বন্যার সিজন বেশি। এখন তো বন্যা অই যিবো, বন্যার দিন। তো এখন আবার ইটা কইছে তারা যে আমরা তুলিয়া যে কোনো মানে শুকনা জাগাত, উচা জাগাত নিয়া থইতাম পারমু। আর ও যে তাবিজগুলা, ওগুলা কিন্তু এখন একটা মাঝে আমি ঝুলাইয়া রাখমু। তো তারা যেলা কইছে আর ওলাখান করি, আর জানি না তারার মতো অর কি না। ইটা তো কোনোদিন ইটা ব্যবহার করছি না, আর ঠিক জানিও না। আর কেন আমার তো একটা লাগাই দিছি, ও লাগাইছি। দেখরাইনি যত চেরা অইছে ন, মাশাআল্লাহ, সবটি গাছ ফুটিছে, একটাতাও নষ্ট অইছে না। এখন তাবিজ কিতা করতাম, ঝুলাইয়া রাখতাম কইছে। আচ্ছা, আমি ঝুলাই দিই। তাবিজ ইয়ে করে যাবে। গাড়ি লইন। কানো জায়গা, শক্ত জায়গা। অনো গাড়ি লইন। এখানে তাবিজ, ও তাবিজর গন্ধে আইবা। ও তাবিজ ঝুলাইয়া রাখছে। তো আর ফুকে উকে খাইতা নায়। জানি না তারা তোলা কইলো কিলা আমার বান্ধ অইলো নি না, আমি কইতাম পারি না ঠিক মতো। আপনারা যদি কেউরো জানা থাকে যে তবু অইলো নি না, আমি আমারে একটা কমেন্টর মাঝে জানাইবা। আর দোয়া করবা গাছ গাছালিগুন আমার সুন্দর করি অইতো, তোমার বাচ্চিন্তে খাইবা। আরো তিনটা আরো অইছে, আমি ও তিনটা নিয়া এখন রাখি দিমু। আমার পরবর্তীতে কিন্তু এই তিনটা আবার কাম আইবো। আর এটার কিন্তু ঘ্রাণ কইছে তারা যে কদিন পরে পরে ইয়ে অই যায়, ও কিতা, ও যায় গিয়া আবার লাগাইবার লাগিয়া। ও তার ঘ্রাণে এখন খুব আইরা, খুব এখন দেখা যায়। ওই দেখরায়নি, থইতে দেরি অইছে, ফুক অকল আইয়া লাগতে দেরি অইছে না। তো ইতায় কিন্তু আবার অনেক ক্ষতি করে, ও যে গাছ গাছালির, দেখরায়নি কিলা ফুক অকল আইয়া ধরছইন। আর ও তাবিজ অইলো গিয়া মেইন বুঝিন, তারা কইছে তাবিজর ঘ্রাণে আইবা। ও ফুক দেখরায়নি, হলুদ ফুক, ও গেছে গিয়া। ও দেখরায়নি কতখান পাতা খাইছে, ওই দেখইন। ওটা ফুক অইলো গিয়া সবচাইতে বেশি বাদ গেছে গিয়া। ও ফুক দেখা যার, ও দুনো হলুদ ফুক। ওটা ফুক বেশি বিষাক্ত। দেখরায়নি কিলা পাতা অকল খাইছে। আমি আইজ কদিন থাকি আসলে খুব বেশি বিজি, আর যার কারণে সময় পাইয়ার না লাগাইবার। আমি দেখিয়ার যেন খাইরা আইয়া ফুকে, নইলে লাগাইতাম পারিয়ার না সময় করি। তো কিছু ডুলাইলাইমু ইন থাকিয়া, অন থাকি কিছু হরাইলাইমু, আর নাতে বেশি ইয়ে অই যিবো, ঘন অই যিবো, আর ভালা মতো গাছে শ্বাস নিতে পারতো না, ঠিক মতো অইতো না।